సార్ ఒక 5 నిమిషాలు వేస్ట్ చేయండి, పైన లాగిన్ అవుతున్నారు. Can you hear me? Yes, I'm the host. Sir, मैं को hosting किचन है ना? हाँ, okay, okay. Noted, noted. Sweet. Noted. How many people has come? Okay, 17 people has come. It's fine. So, good evening, everyone. Like tomorrow, yesterday's class. Any doubts? Yesterday's sections. You need out from yesterday section, sir. Yes. Sir, there is not mentioned sir depth, the height of fish tank, sir. I didn't get you. What? Not mentioned sir height, depth height. Okay, depth. See, anything which is below the surface level, it may not be deep. If it is below the surface level, it comes under pit or sump or anything. Pit. Normally, if it is specific. It is it should be 4 feet if it is specific. It should be 1 meter or 3 point some feet, like, okay. Usually the ground pits are 4 to 5 feet deep, but it must be covered as per our factory, no? yes and the second thing is there is no provision for signage. Please what is that? Signage for opening. It should be like depending upon the type of pit. If it is confined space, signage should be. If it is earth pit, the earth pit should be mentioned with resistance and also the ohms. How much ohms it is? How much resistance it is having? Usually the earth pit should have zero resistance so that it can drag all the current which is going through the earth. Okay. Depending upon the type of sump pit, the signage and also the labeling should be done above the covered surface. Covered surface. Yes. Okay. And the covered surface should be equal and parallel to the ground. It should not be above the material. Ground level. Yes. It should be equally like. Aligned with the surface level. It should not be with it should not be below or above the surface. Protruded, yes. Okay. Okay, sir. That's fine. Today our topic is regarding machine guarding. Okay. What is machine guarding? And we have this machine guarding. We'll be covering the section. I'll be saying the section also. Just hold on for a second. If possible, people, you can buy the book. Book konukondi. Factories Act 1948 and onto the. Amana judge court edirgunda law house lo dorukutadi. Okay, just wait.
admit. Okay. Oh, screen share. This one. And also, I would like to. No problem. I shall start from the beginning. And before going into this, I just want to mention you the section of mission guarding. Okay. Self-acting missions, revolving missions. Also, safety. You can see the sections. Okay. In our. Just wait. New share. Okay. See, we are discussing about the sections, right? See, this mission guarding can be related to fencing of missionary, section 21, 22, 23, 24, 25, 26, casing of new missionary, okay, and 27, cotton openers. Or see, 21 to 27, all the sections covers with the mission guarding and also revolving mission in section 30, revolving missions. We already discussed yesterday regarding the shaft and how to guard certain missions. Okay. What are the sections that we are going to discuss now? It is in 102 paper. Mission guarding, it will be in 102 paper. Fine. Safety engineering 1. In that, coming to the legislation 105, these all sections can be pertaining to the mission guarding. We'll be seeing in detail what is mission guarding. Okay. What are the hazards involved in mission guarding? Just a minute. I don't have. Okay, new share. Can you see the introduction, right? So, possible mission related injuries include. Okay. Normally, in this introduction slide, it was not supposed to this is not the slide which is supposed to be, but just let's discuss. See, normal, what are the missionary related injuries? If you are asked about what are the missionary related injuries, missions to elanti injuries jaragachu, ante fingers crush avachu, amputations jaragachu, burns jaragachu, blindness avachu. Blindness allow to the ejection wala. Amputations ante enti, if your part, any part of your body, if a finger is completely dislocated or completely away out of your body, okay, then it is comes under amputations. Okay, see, in this lessons, in this PPT, we will talk about what are the main causes of missionary accidents. Okay, we'll recognize the part that exposes worker to other hazards, recognizing workplace situations involving missionary that requires guarding, identify the requirements of safeguards, types of guards chosen, okay, types of safeguard missions chosen, okay. So, missionary, fine. Before start entering into this, there are two points, Shaptan, like there's two points to be remembered. First thing, hazards. What are the hazards near missionary? In the chepen, you have to remember like entanglement. First one, entanglement and ice. Okay, ENT gutpet kondi. ENT ante entanglement. Entanglement ante ipudu edana loose surface, loose object undi. Loose object emo. If that loose object is withdrawn by a rotating equipment, if it takes away X person's arm into that mission, rotatory mission, okay, that comes under entanglement. Entanglement happens when a loose object or hair goes into the revolving mission, okay, and cause hazard. First thing, entanglement, ENT, first one. Tarvata, impact ante, if a moving equipment comes and touches you, that comes under impact. Okay, if some, for example,
a moving jib is there, arm is there. If a moving arm comes and touches you, that is impact. Contact, I see. Contact means if you go in contact, or if you go in, if you came in contact with a machine by, if it is a stationary machine, sometimes if there are hot surfaces, if you're moving by and if you're going there and if you touch yourself some to that a particular machine, okay, can lead to burns. That comes under contact. Fine. E means ejection. Fine. Ejection means any revolving machinery, or like suppose lathe machines or grinding machines or cutters, everything comes under revolving machinery, which from which they will eject small particles. Fine. ये चिन्चन particles ऑस्तों टेक अदर ने मानो कच्चेस नवरिकानी लाइक पोते shape चेस नवरिकानी इनकोटी मानो की एप्पडो इनका grinding चेस नवरिकानी okay lathe machine में देना bolt कच्चेस नवरिकानी चिन्ना pieces लाने ऑस्तों टेक so that all comes under ejections. That's an hazard called ejection. Okay. So any hazards on the monkey? First one, entanglement on the impact on the contact on the ejections on the ye missionary is called. Manu put any choose nasare, any hazards manu find out chase nasare, null hazards deen flow in any hazards, four hazards lone, sub hazards la yunte. Okay, these four hazards are core hazards. What are the machinery? What are the hazards associated with machines? Entendi? Entanglement. Entanglement ani sariki prati rolling revolving machine anedi untadi. Okay, edaithe machine revolve avutuntado prati daniki entanglement untundi. Contact, impact, ice. Impact, contact and inkoti ejection. Okay? Sorry. Last ejection. Fine. Okay. Examples of machine accidents can occur: reaching into clear equipment, not using lockout tagout. See, you can. They can ask you like this. Tell, in what way the machinery accident can occur? First one. Otherwise, what are the main causes for machinery accidents? Okay. What are the circumstances involved in machinery accident? अब ये रास्ता रे फर्स्ट थिंग रीचिंग इनटू क्लियर इक्विपमेंट फाइन एक्चुअली इट्स नॉट अनक्लियर इक्विपमेंट అనుకుంటా నో నాట్ ఎ ప్రాబ్లం సీ సమ్ టైమ్స్ దేర్ ఇస్ ఎ సినారియో లైక్ ఎప్రేదే ఎక్విప్మెంట్ ఇస్ ఓపెన్ ఓకే ఇఫ్ యువర్ పీపుల్ గో ఇంటూ ఇట్ వితౌట్ ఎనీ ఆథరైజేషన్ ఓకే దట్ కెన్ బి ఎ యాక్సిడెంట్ Because someone can on the machine. It happens in automatic machine industries. If you do automation industries, there is less mentors. Even a breakdown in the machine. Kachitanga avaru manually dan repair cheyal. I let appudu edena avochu. So reaching into clear equipment. Otherwise, you can say reaching into the equipment while it is in maintenance. Okay. Not using lockout tagout. Loto. Lockout tagout ante entandi loto loto antar how many people are aware of it, how many people are new avarken loto like ippude evaraina vintunara, there anyone who are listening lockout tagout for the first time, anyone? Okay, fine. Anyhow, I explain lockout tagout is a procedure to lock the particular switch or button or valve in case of machinery maintenance. For example, Coromandel undi, fertilizers companies undi, ammonia anedi valdi one of the prime raw material. When they mix ammonia with other sulfuric acid with other chemicals and they do fertilizer components. So in this process, if I want to maintain an ammonia tank, okay, what is the main requirement to block the inlets? Eppudaina tank ki eppudaina meeru confined space permit kani even water tank aina clean chesina confined space permit istunnaru ankonde
ఓకే యూ హ్యావ్ టు సీ ట్యాంక్ కి ఇన్లెట్స్ ఎన్ని ఉన్నాయో చూసుకోవాలి. ఏం చూసుకోవాలండి? వాట్ ఆర్ ది ఇన్లెట్స్ దట్ ఆర్ కనెక్టెడ్ టు ద ట్యాంక్? ఎనీథింగ్ ఇఫ్ ఇట్ ఈస్ ఇన్ HPCL, దేర్ మే బి అదర్ ట్యాంక్స్. ఇఫ్ ఇట్ ఈస్ ఇన్ గవర్నమెంటల్ ఫెర్టిలైజర్స్ కంపెనీ, ఇఫ్ ఎనీ కంపెనీ, ఇఫ్ ఇట్ ఈస్ షిప్ బిల్డింగ్, ఇఫ్ దేర్ మే బి డిఫరెంట్ ట్యాంక్స్. సో ఇఫ్ ఎ పర్సన్ ఈస్ గోయింగ్ ఇన్ ది పర్టికులర్ ట్యాంక్ ఆర్ ఇఫ్ ఈస్ గోయింగ్ ఇన్ ఆన్ ఇఫ్ ఈస్ గోయింగ్ టు వర్క్ ఆన్ ఎనీ ట్రాన్స్ఫార్మర్ ఫర్ ఎగ్జాంపుల్, నాట్ ఓన్లీ ట్యాంక్స్. ఇఫ్ ఇట్ ఈస్ ఫస్ట్ లెట్ మీ ఫినిష్ ద ట్యాంక్ ట్యాంక్ కాన్సెప్ట్. You have to see what are the different kinds of inlets. At the tank, any pipes connect chest on there. A pipes lo chhi different different components are. First, a pipes yoke walls checked on there. Close chest on there. Let them ensure chest code. This is the prime duty of safety officer. Duty in the sense that is ensured by mechanical or mechanical engineer. But you should ensure whether he has kept the walls closed. Walls closed chest on there. Sir, pothu. Dhan ki lock chest. Different types of lock or tag outs on there. Okay. చూపిస్తాను. అర్థమవుతుంది కదండి? ట్యాగ్ వాల్ కి లాక్అవుట్ ట్యాగ్అవుట్ ఉంటుంది. డిఫరెంట్ కైండ్స్ ఆఫ్ లాక్అవుట్ ట్యాగ్అవుట్స్, లోటో కైండ్స్. ప్రతి ఎక్విప్మెంట్ దగ్గర కొన్ని కొన్ని కంపెనీస్ లో చూపిస్తాను. కొన్ని కొన్ని కంపెనీస్ లో లాక్అవుట్ ట్యాగ్ అవుట్ అనే బాక్స్ ఉంటుంది. దాంట్లో డిఫరెంట్ కైండ్స్ ఆఫ్ లాక్ ట్యాగ్ చేయి లాక్ చేయ. ఇప్పుడు ఒక మనకి వాల్ ఉంది అనుకోండి, వాల్ కి ఒక లాక్ లాడ్ ఉంటుంది. ఆ లాక్ వేసాం అనుకోండి, వాల్ షేప్ లో ఉంటుంది. ఆ వాల్ కి మనం యాక్సెస్ చేయలేం. ఓకే, ట్యాగ్ అవుట్ అంటే ఏంటి? అది ఎవరు వేశారు? ఇంజనీరింగ్ డిపార్ట్మెంట్ వేసారా, మెకానిక్ డిపార్ట్మెంట్ వేసారా, ఎందుకు వేశారు, ఆ కీస్ ఎవరి దగ్గర ఉన్నాయని దాని మీద రాసి ఉంటుంది. ఓకే, దట్ ఈస్ ట్యాగ్ అవుట్. సో దీనివల్ల ఏంటి యూజ్? దీనివల్ల వాట్ ఈస్ ద యూజ్ ఆఫ్ దిస్? నో వన్ కెన్ ఆన్ దాట్ పర్టికులర్ స్విచ్ ఆర్ వాల్ వితౌట్ కన్ఫర్మేషన్. ఓకే, సో ఇట్ సేవ్స్ లైఫ్స్. ఫైన్, లాక్అవుట్ ట్యాగ్అవుట్ యూజ్ చేయకపోవడం వల్ల మనకి మిషనరీ యాక్సిడెంట్స్ జరుగుతాయి అని రాస్తున్నాడు, చెప్పాడు ఇక్కడ. ఓకే, సో ఇఫ్ ఎనీ వన్ ఆస్క్ యూ టు ఎక్స్ప్లెయిన్ లాక్అవుట్ ట్యాగ్అవుట్, యూ విల్ ఎక్స్ప్లెయిన్ లైక్ ఇట్ ఈస్ ఎ ప్రొసీజర్ టు lock the particular switch or wall and tag particular switch or wall to protect the person from causing harm or damage to any equipment or environment. Okay, lockout tagout gurinchi. So coming to our question, machinery accidents anevi ekko lockout tagout cheyakapodam valla jarugutayi. Especially electrical department em chestaru, electrical department ela unte transformer evaru work chestunaru, so lock cheyaleda a particular switch ni lapte particular device ni. ఓకే, లాక్ చేయకపోతే ఏమవుతుంది? సమ్వన్ మే గో అండ్ ప్రెస్ ద స్విచ్. ఎవరైతే పనిచేస్తున్నారో వాళ్ళు చాలా హాని కలుగుతుంది వాళ్ళకి. ఓకే, అనఆథరైజ్డ్ పర్సన్ డూయింగ్ మెయింటెనెన్స్ ఆర్ యూజింగ్ ద మిషన్ ఇంప్రాపర్. ఇదేంటి, వాట్ ఈస్ ద హజార్డ్? అనఆథరైజ్డ్ పర్సన్ డూయింగ్ మెయింటెనెన్స్. ఈ పర్సన్ హూ ఈజ్ అనఆథరైజ్డ్? మెకానికల్ వాడు వచ్చి ఎలక్ట్రికల్ డిపార్ట్మెంట్లో పనిచేయడం. ఓకే, సో వాడు వచ్చి వీడికి అడ్వైజెస్ ఇవ్వడం, లేకపోతే ఇంప్రాపర్ ఎక్స్పీరియన్స్తో వచ్చి సెల్ఫ్గా పనిచేయడం వితౌట్ బెడ్డీ సిస్టమ్, అదంతా అనఆథరైజ్డ్ పర్సన్లోకి వస్తుంది. లేకపోతే ప్రాపర్ సర్టిఫికేషన్స్ లేకపోవడం. ఓకే, మిస్సింగ్ ఆర్ లూజ్ మిషన్ గార్డ్స్, దిస్ ఆల్సో కెన్ లీడ్ టు మిషనరీ యాక్సిడెంట్స్. మిస్సింగ్ ఆర్ లూజ్ అంటే సమ్టైమ్స్ వాట్ హ్యాపెన్స్, దే విల్ రిమూవ్ ద గార్డ్ ఫర్ మెయింటెనెన్స్ పర్పస్ అండ్ దే విల్ లీవ్ ద గార్డ్ లైక్ దట్ అండ్ దే విల్ స్టార్ట్ ద మిషనరీ. సమ్ వన్ కెన్ కమ్ ఇన్ కాంటాక్ట్ విత్ దట్ పర్టికులర్ రివాల్వింగ్ ఎక్విప్మెంట్. సో ఇది మీకు చాలా చిన్నదిలా అనిపించచ్చు, కానీ ఎప్పుడైతే పెద్ద పెద్ద మిషనరీస్ ఉంటాయో ఇట్ కెన్ లీడ్ టు ఫ్యాటల్ యాక్సిడెంట్స్. ఓకే, లూజ్ మిషన్ గార్డ్స్ ఇంకా డేంజరస్, ఎందుకంటే లూజ్ మిషన్ గార్డ్స్ వల్ల ఫైర్ రావచ్చు. ఆ లూజ్ అది ఆ వీల్లోకి వెళ్ళిపోయి ఏమైనా అవ్వచ్చు. ద లూజ్ మిషన్ గార్డ్స్ కెన్ పోజ్ మోర్ హజార్డ్. ద రిస్క్ ఆఫ్ లూజ్ మిషన్ గార్డ్ ఈజ్ మోర్ హై దెన్ ఏ మిస్సింగ్ గార్డ్, లైక్ ఇఫ్ ఇట్ ఈజ్ ప్రాపర్లీ అండర్స్టూడ్. ఫైన్, మిషన్ యాక్సిడెంట్స్, అంపిటేషన్స్. See, what do you mean by amputation? You can see here the finger, it is completely away from the hand. Fine, unguarded, inadequately safeguarded machinery can cause amputations. Fine, unguarded, inadequate safeguarded. Unguarded ante asla guard lendi, inadequately safeguarded ante asla prop.
స్టిక్ అంటారు దాన్ని. ఎందుకంటే చెయ్యి చివరి వరకు వెళ్లకుండా ఆ స్టిక్ తో అవి పుష్ చేస్తారు. అవి లేకపోయినా సరే ఇట్ ఈస్ ఏ ఇట్ కమ్స్ అండర్ మిషనరీ యాక్సిడెంట్ అండ్ ఫాల్స్ అండర్ అంపిటేషన్ యాక్టివిటీస్ ఇన్వాల్వింగ్ స్టేషనరీ మిషన్స్. స్టేషనరీ మిషన్స్ అంటే ఏంటి? పంచింగ్, ప్రెస్సింగ్, ఓకే. సో అవన్నీ స్టేషనరీ మిషన్ లోకి వస్తాయి. ఓకే, three fundamental basic machinery parts and hurdles. You can ask, like they can ask, what are the three fundamental mission areas? Main ga ekkada maniki hazards anevi, ekku unte lakapothe ekkada maniki injuries kani lakapothe property damage kani ayye chance untundi. Okay, so point of operation, first thing enti, point of operation ante the point at which the feed end or the point at which the material goes in, adi point of operation. Okay, ikkada oka machine chupistunnaru, ekkadaithe revolving idondi stalker undi kada, that comes under point of operation. Power transmission devices, power transmission devices ante enti, a device which will convert electrical power to mechanical power. Okay, those comes under power transmission devices. Operating control, మెయిన్ పార్ట్స్ అన్నమాట ఈ ఫండమెంటల్ మిషనరీస్. ఫస్ట్ థింగ్ పాయింట్ ఆఫ్ ఆపరేషన్, తర్వాత మనం ఏం చేస్తాం, స్విచ్చెస్ అవి కొడతాం. సో దట్ కమ్స్ అండర్ పవర్ ట్రాన్స్మిషన్ డివైస్. ఆపరేషన్ కంట్రోల్స్, మెకానికల్ ఆర్ ఎలక్ట్రికల్ పవర్ కంట్రోల్. ఫైన్, మెకానికల్ అంటే ఏంటి వస్తాయి? హైడ్రాలిక్, న్యూమాటిక్, అవన్నీ మెకానికల్ కంట్రోల్స్లోకి వస్తాయి. ఎయిర్తోని, ఆయిల్తోని, ఫైన్, హైడ్రాలిక్, న్యూమాటిక్, ఇంకోటి ఉంటుంది ఏంటండి, ఇంకో ఉంటుంది, హైడ్రాలిక్స్, న్యూమాటిక్ ప్రెషర్, హైడ్రాలిక్ ప్రెషర్, ఇంకో ప్రెషర్స్ ఏంటి, డిఫరెంట్ కైండ్స్ ఆఫ్ ప్రెషర్స్ ఏంటండి? ఎనీవన్? న్యూమాటిక్ ప్రెషర్, హైడ్రాలిక్ ప్రెషర్, ఒక నిమిషం చూస్తున్నాను, మర్చిపోయాను. చెప్పండి సార్. గ్యాస్ ప్రెషర్, పౌడర్ యాక్టివేటెడ్ ప్రెషర్ ఎక్విప్మెంట్ కూడా ఉంటాయి. అవును సార్, చెప్పండి సార్. ఫ్లూయిడ్ ప్రెషర్, ఇంకా ప్రెషర్ అవుట్ ఆఫ్ స్టీమ్ కదా, అట్మాస్ఫిరిక్ ప్రెషర్ చాలా డిఫరెంట్ కైండ్స్ ఆఫ్ ప్రెషర్స్ ఉన్నాయి మనకి. జస్ట్ మెకానికల్ కంట్రోల్స్ లో లైక్ విల్ హ్యావ్ మోర్ హైడ్రాలిక్ అండ్ హైడ్రాలిక్ అండ్ న్యూమాటిక్. ఇప్పుడు మన బైక్స్ లో చూస్తే హైడ్రాలిక్స్ ఉంటాయి మనకి, ఇక్కడ షాక్ అబ్జర్వర్స్ లో. న్యూమాటిక్ మనం చూసుకుంటే పవర్ ప్రెషర్లో అవన్నీ న్యూమాటిక్ ప్రెషర్స్ ఉంటాయి. ఓకే, ఆర్ ఎలక్ట్రికల్ పవర్ కంట్రోల్స్. ఓకే, సో ఎగ్జాంపుల్స్ ఏంటి? పాయింట్ ఆఫ్ ఆపరేషన్ ఎగ్జాంపుల్ చూడండి, కటింగ్ చేయొచ్చు, షేపింగ్, బోరింగ్, ఫార్మింగ్. ఓకే, దీస్ ఆర్ ద డిఫరెంట్ ఎగ్జాంపుల్స్ ఆఫ్ పాయింట్ ఆఫ్ ఆపరేషన్స్. కట్ చేయొచ్చు, షేప్ చేయొచ్చు, బోరింగ్ చేయొచ్చు, ఓకే, ఆర్ ఫార్మింగ్ చేయొచ్చు. పవర్ ట్రాన్స్మిషన్ డివైజెస్ లో ఏంటంటే ఇచ్చారండి, ఫ్లై వీల్స్, పుల్లీస్, ఓకే, బెల్ట్స్, పవర్ ట్రాన్స్మిషన్ డివైజ్, ఓకే, కనెక్టింగ్ రాడ్స్, కప్లింగ్స్. ఓకే, ఓకే, హజార్డ్ మోషన్స్ అండ్ యాక్షన్స్, హౌ ద మిషన్ పార్ట్ మూవ్స్. మిషన్ పార్ట్స్ మోషన్స్, యాక్షన్స్. మోషన్స్ లో ఏమున్నాయండి? రొటేటింగ్, ఇన్ రన్నింగ్, నిప్ పాయింట్స్, రెసిప్రోకేటింగ్ అండ్ ట్రాన్స్లేషన్. ఈ ఎగ్జాంపుల్ చాలా ఇంపార్టెంట్, ఈ నాలుగు. హౌ ద మిషన్ పార్ట్ మూవ్స్, ఫస్ట్ థింగ్, రొటేట్ అవుతాయి, తిరుగుతాయి. రన్నింగ్, నిప్ పాయింట్స్, ఏదైతే పాయింట్స్ ఉంటాయో, షార్ప్ ఎడ్జెస్. నిప్ పాయింట్స్ అంటే ఏం లేదు, నిప్పు పాయింట్స్ అంటే ఇప్పుడు చూడండి, గేర్స్ ఉంటాయి చూసారా, రౌండ్గా ఉండి పళ్ళు ఉండి ఒక పంట మీద, అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక షుగర్ కేన్ జ్యూసెస్కి పక్కన తిరుగుతూ ఉంటుంది కదా, మధ్యలో తిరగడం కాకుండా పక్కన వీల్స్ తిరుగుతూ ఉంటాయి కదా, అవి ఒకదాని మీద ఒకటి వెళ్తూ ఉంటాయి, అవి నిప్ పాయింట్స్. Nip points you can see in gear boxes. Okay, that those are nip points. Reciprocating, reciprocating ante manu vaipu vachi malli yeldam annamata. Okay, transversing, transversing ante tirigi oka point nunchi oka belt tirigi tirigi malli ade same point ku vachi front and back, front and back avadam. Okay, that is transversing. Adi meeku chupistanu, pictures unnai. Actions, cutting, punching, shearing and bending. కటింగ్ అంటే
making a object into piecing pieces. Okay, no problem. Punching ante power plus. ఇప్పుడు కాయిన్ మింటింగ్ మిషన్ ఉంది కదా అది పంచింగ్. షీరింగ్ అంటే ఏంటండి, పైన అప్పర్ లేయర్ ఏమైనా తీస్తుంది అనుకో దాన్ని షీరింగ్ అంటారు. ఒక లేయర్ ని తీస్తుంది అనుకోండి షీరింగ్, లేకపోతే రెండు ఒక వుడెన్ వుడెన్ పీస్ ని రిప్ చేస్తుంటే అది షీరింగ్. బెండింగ్ అంటే తెలిసిందే, ఓకే, రాడ్ బెండింగ్. ఇది రొటేటింగ్ అండి, చూసారు కదా, దిస్ ఈస్ రొటేటింగ్. కామన్ నిప్ పాయింట్స్, దీస్ ఆర్ ద నిప్ పాయింట్స్. ఇవన్నీ హజార్డ్స్, బేసిక్ మిషనరీ హజార్డ్స్ అంటే ఇవన్నీ వీళ్ళు రాస్తారు. ఇవి నిప్ పాయింట్స్, రెండు రెండు ఏదైతే రెండు రొటేటరీ ఎక్విప్మెంట్ ఉందో దానికి టచ్ అవుతున్నాయో అవి నిప్ పాయింట్స్ లోకి వస్తాయి. ఇది గేర్స్ కూడా నిప్ పాయింట్స్ లోకి ఉంటాయి, ఓకే. ఇవన్నీ నిప్ పాయింట్స్, ఆల్ దీస్ కమ్స్ అండర్ మన చైన్ ఉంది కదా బైక్ చైన్, ఆల్ ఆర్ నిప్ పాయింట్స్ బిట్వీన్ రొటేటింగ్ ఎలిమెంట్స్ అండ్ పార్ట్స్ విత్ లాంగిట్యూడినల్ మోషన్స్. ఇది గుడ్ నిప్ పాయింట్స్. రెసిప్రోకేటింగ్ మోషన్ అంటే చూసారు కదండి, ఎ మోషన్ బ్యాక్ అండ్ ఫోర్త్ అప్ అండ్ డౌన్, వెనక్కి ముందుకి పైకి కిందికి ఉన్న మోషన్స్ అన్ని రెసిప్రోకేటింగ్. నేను చెప్పాను కదా మన మన వైపు వచ్చి మళ్ళీ బ్యాక్ వెళ్తాయి, పైనుంచి కిందకి వచ్చి కిందికి వస్తే పైకి వెళ్తాయి, కిందికి వస్తే పైకి వెళ్తాయి. ఎక్కడ చూడొచ్చు మీరు రెసిప్రోకేటింగ్ మోషన్స్, మీరు ఎక్కువ ఎక్కడ చూడొచ్చు, ఇవి ఎలాంటి మిషనరీ దగ్గర చూడొచ్చు, మీ ఆఫీసెస్లో ఎక్కడైనా ఉన్నాయా, ఎస్పెషల్లీ బ్యాక్ అండ్ ఫ్రంట్ అంటే మనకి ఇంకోటి కూడా యాడ్ చేసుకోవచ్చు మనం, సైడ్ సైడ్ వేస్ నుంచి వచ్చి మళ్ళీ లోపలికి వెళ్ళి సైడ్ వేస్ నుంచి వచ్చి వెళ్ళి కూడా రెసిప్రోకేటింగ్ మోషన్లోకి వస్తుంది, అంతే కదా. మన లిఫ్ట్ డోర్ క్లోజ్ అయ్యి ఓపెన్ అవుతుంది కదా, అది కూడా రెసిప్రోకేటింగ్ మోషన్లోకి వస్తుంది, ఎందుకంటే ఆ సైడ్ నుంచి లోపల నుంచి వస్తుంది మళ్ళీ లోపలికి వెళ్తుంది. ఫైన్, దీస్ ఆర్ రెసిప్రోకేటింగ్ మోషన్స్. ఈ పీపీటీ మీకు ఫాలో చేస్తారు చూడండి, ఓకే. ట్రాన్స్ఫర్ మోషన్, ట్రాన్స్ఫర్స్ అంటే ఏం చూసారు కదా, దిస్ ఈస్ యారో చూపిస్తున్నారు చూసారా, మూమెంట్ ఇన్ స్ట్రైట్ కంటిన్యూస్ లైన్, ఇట్ విల్ కమ్ బ్యాక్ టువర్స్ అగైన్ ద సేమ్ పాయింట్ విల్ బి రొటేటింగ్ ఇన్ కమింగ్ బ్యాక్ టువర్స్. కటింగ్ యాక్షన్స్ మే ఇన్వాల్వ్ రొటేటింగ్, రెసిప్రోకేటింగ్ అండ్ ట్రాన్స్ఫర్ మోషన్. కటింగ్ యాక్షన్స్ లో ఇంటెంట్ ఉంటాయండి, రొటేటింగ్ మోషన్ ఉంటుంది, రెసిప్రోకేటింగ్ మోషన్ ఉంటుంది, ట్రాన్స్ఫర్ మోషన్ కూడా ఉంటుంది చెప్పండి. దిస్ ఈస్ పంచింగ్ యాక్షన్, దిస్ ఇస్ హౌ పంచింగ్ ఈస్ డన్. షీరింగ్, షీరింగ్ అంటే మనం తెలుసు చూసుకొని చూసాం కదా, షీరింగ్ కి కటింగ్ కి దేర్ ఇస్ థిన్ లైన్, బట్ కటింగ్ ఈస్ సంథింగ్ విచ్ విల్ ఇమీడియట్లీ ఇంపాక్ట్, షీరింగ్ ఈస్ సంథింగ్ విచ్ విల్ స్లోలీ మేక్ ద పీస్ ఇన్ పార్ట్ ఇన్ టు టూ పీసెస్. ఫైన్, బెండింగ్ యాక్షన్, దిస్ ఈస్ ఎ కామన్ థింగ్ విచ్ ఎవ్రీవన్ నో. ఫస్ట్ ఏంటంటే ఏంటని చూసామండి, ఫస్ట్ మనం చూడండి ఈ స్లైడ్ మీరు ఖచ్చితంగా ఈ స్నాప్ షాట్ తీసుకోండి అంతలోకి, ఓకే, స్నాప్ షాట్ తీసుకున్నారా, ఓకే ఓకే ఓకే. దీని తర్వాత మిషనరీ దట్ రిక్వైర్స్ గార్డింగ్, దీస్ ఆర్ ద డిఫరెంట్ కైండ్స్ ఆఫ్ మిషనరీస్, అవి దాంట్లో గార్డింగ్ ఉండాలి అని చెప్తున్నారు. ఈ మిషనరీస్ ఖచ్చితంగా మీరు కొంతవరకు గుర్తుపెట్టుకోండి, ఎందుకంటే ఇట్ హెల్ప్స్ యూ వాట్ ఆర్ ద టైప్స్ ఆఫ్ మిషన్ దట్ రిక్వైర్స్ గార్డింగ్ అని అన్నారు అనుకోండి, యూ కెన్ రైట్ దిస్. మనకి దీంట్లో ఎక్కువ తెలిసిన మిషనరీ ఏంటి, పవర్ ప్రెస్, ఓకే, షీర్స్, పవర్ ప్రెస్ జాయింటర్స్, పోర్టబుల్ పవర్ టూల్స్, రోల్స్ అండ్ క్యాలెండర్స్, ఆర్ ఎనీ మిషనరీ విచ్ ఈస్ ఇన్ యువర్ వర్క్ ప్లేస్. ఫైన్, దీస్ ఆర్ కామన్ థింగ్స్. ఫ్యాన్ కి గార్డ్ ఉండాలని చెప్తున్నాడు, అబ్రేసివ్ వీల్, ఓకే, అబ్రేసివ్ వీల్ నార్మల్ గా ఇక్కడ ఈ మిషనరీ చాలా ఆఫెన్ గా యూజ్ చేస్తూ ఉంటామండి. హీ కెన్ ఆస్క్ వాట్ ఆర్ ద హజార్డ్స్ రిలేటెడ్ విత్ అబ్రేసివ్ వీల్ మిషనరీ, ఓకే. అబ్రేసివ్ వీల్ మిషనరీ అంటే ఇదే రాస్తాం, ఓకే. దిస్ మిషనరీ ఈజ్ జనరల్లీ యూజ్డ్ ఫర్ షేపింగ్ ఆఫ్ ఆబ్జెక్ట్స్, గ్రైండింగ్, ఓకే, ఆర్ స్మూత్నింగ్ ద అన్ప్రొటెక్టెడ్ ఎడ్జెస్. ఫైన్, షార్ప్ ఎడ్జెస్, దిస్ ఈస్ ద మిషనరీ. సో దీనికి ఏముంది ఇక్కడ, దీనికి టైప్స్ ఆఫ్ గార్డ్స్ చెప్తాను నేను. టైప్స్ ఆఫ్ గార్డ్స్ అంటే ఏంటో చెప్తాను. టైప్స్ ఆఫ్ గార్డ్స్ అంటే
అంటే ప్రతి మిషనరీకి ఇందాక మనం ఏం చెప్పుకున్నాం, హజార్స్ అసోసియేటెడ్ విత్ మిషనరీ అంటే ఏం చెప్పుకున్నాం మనం, ఈఎన్టీ అని గుర్తుపెట్టుకోమన్నాను, ఎంటాంగిల్మెంట్ ఐస్ గుర్తుపెట్టుకున్నాను, ఇంపాక్ట్ కాంటాక్ట్ అండ్ ఇజెక్షన్ ఈ నాలుగు గుర్తుపెట్టుకున్నాను. అదే అలాగే అదే విధంగా గార్డ్స్కి వచ్చేసరికి, మిషనరీ గార్డ్స్కి వచ్చేసరికి వాట్ ఆర్ ద డిఫరెంట్ మిషన్ గార్డ్స్ అంటే మనం ఏం గుర్తుపెట్టుకుంటాం అంటే ఫియట్, ఫియట్ కార్ తెలుసు కదా, ఒకప్పుడు ఉండేది ఇప్పుడు లేవు అవి, ఫియట్ కార్ FIAT. ఓకే, ఎఫ్ అంటే ఫిక్స్డ్, ఫిక్స్డ్ గార్డ్, ఐ అంటే ఇంటర్లాక్డ్ గార్డ్, ఏ అంటే ఆటోమేటిక్ గార్డ్, టి అంటే ట్రిప్ గార్డ్. ఓకే క్లియర్ కదా, మళ్ళీ చెప్తున్నాను చూడండి, ఫియట్ కార్ గుర్తుపెట్టుకోండి FIAT. ఫియట్లో టైప్స్ ఆఫ్ మిషన్ గార్డ్, వాట్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ మిషన్ గార్డ్స్ అన్నప్పుడు ఇవి వస్తాయి, ఫియట్ వస్తుంది. ఇప్పుడు ఇవన్నీ మనం చూస్తాం, గార్డింగ్ ఆఫ్ మిషనరీ ప్రొసీజర్స్ చూస్తాం, ఏ ప్రొసీజర్ చూసినా ఈ నాలుగిట్లోనే ఉంటాయి. ఓకే చాలా ఉంటాయి, అంటే ఫోటో ఎలక్ట్రిక్ గార్డ్స్ అని, ఆటోమేటిక్లో డిఫరెంట్ డిఫరెంట్ గార్డ్స్ ఉంటాయి, మళ్ళీ ఫిక్స్డ్లో డిఫరెంట్ డిఫరెంట్ గార్డ్స్ ఉంటాయి. సో కానీ కోర్గా వాట్ ఈస్ ద బేసిక్ గార్డ్స్, ఫస్ట్ వన్ ఈజ్ ఎఫ్ థియేటర్లో, ఫిక్స్డ్ గార్డ్, ఐ ఇంటర్లాక్డ్ గార్డ్, ఏ ఆటోమేటిక్ గార్డ్, టి చిప్ గార్డ్. ఓకే సో కమింగ్ టు దిస్, ఓకే ఇవన్నీ ఎగ్జాంపుల్స్ చూపించారు, పవర్ ట్రాన్స్మిషన్ ఎక్కడ అవుతుంది, ఓకే గుడ్, పవర్ ప్లస్ ట్రాన్స్మిషన్ ఎక్కడ మనకి యాంప్యుటేషన్స్ అంటే ఏం లేవండి, ఎక్కడ మనకి సారీ ఎక్కడ మనకి చేయలు కాలు కట్, ఐ మీన్ చేతులు కట్ అయిపోయే సినారియోస్ కంప్లీట్గా, ఫింగర్స్ కట్ అయ్యే సినారియోస్ ఉంటాయో ఆ మిషన్స్ అనేవి ఇక్కడ రాశారు. ఓకే పవర్ బ్రేక్స్, పవర్ ప్రింటింగ్ ప్రెస్, రోలింగ్, ఫార్మింగ్, షీరింగ్ మిషన్స్, మిషన్ పవర్ ప్రెస్, ఫుడ్ స్లైసర్స్, మిషన్ గ్రైండర్స్, మీట్ కట్టింగ్, డ్రిల్ ప్రెస్, ఇంకా బెస్ట్ ఎగ్జాంపుల్స్ ఏంటంటే షుగర్ కేన్ మిషన్, షుగర్ కేన్ మిషన్లో చాలా అసోసియేషన్స్ ఉంటాయి, హజార్స్ అసోసియేట్ అయ్యి ఉంటాయి. ఓకే ఒక నిమిషం, ఓకే సెకండరీ మిషన్ ఇది, దీని తర్వాత ఈ స్లైడ్ ఉంది కదా, నో ప్రాబ్లం. మీకు ఫిక్స్డ్ హజార్స్ అసోసియేటెడ్ హజార్స్ ఆఫ్ అసోసియేషన్ అసోసియేటెడ్ విత్ మిషన్స్ అండ్ టైప్స్ ఆఫ్ మిషన్ గార్డ్స్, ఈ రెండు కొంచెం క్లియర్గా ఉన్నాయి కదా, హజార్స్ అండ్ టైప్స్ ఆఫ్ మిషన్ గార్డింగ్. ఓకే ఒక 2 marks ఆన్సర్ ఇచ్చారనుకోండి, వాట్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ మిషన్ గార్డింగ్ అనేది, ఫియట్ అని రాయండి, అసలు ఫియట్ అని ఎక్స్ప్రెస్ చేయొద్దు, ఫిక్స్డ్ ఇంటర్లాక్ ఆటోమేటిక్ ఇది ట్రిప్ గార్డ్ అని రాస్తే మ్యాక్సిమం మీకు ఇట్స్ ఎ డైరెక్ట్ ఆన్సర్, రైట్. సేఫ్ గా రిక్వైర్మెంట్స్ ఆఫ్ సేఫ్ గార్డ్ మిషన్స్, ఓకే ఒక మిషన్ ని సేఫ్ గా గార్డ్ చేయాలి అంటే వాట్ ఆర్ ద రిక్వైర్మెంట్స్, అదర్వైజ్ దిస్ క్వశ్చన్ కెన్ బి ఆస్క్డ్ ఇన్ సచ్ ఏ వే, హౌ టు సేఫ్ గార్డ్ ఆర్ హౌ టు ప్రొటెక్ట్ ద ఎంప్లాయీస్ వర్కింగ్ ఆన్ మిషనరీ అని అడగచ్చు. ఓకే వాట్ ఆర్ ద ప్రికాషన్స్ టు బి టేకెన్ బై ద పర్సన్ హూ ఇస్ వర్కింగ్ నియర్ ఆర్ ఆన్ మిషనరీ అని అడగచ్చు, ఏదైనా అడగచ్చు. సో అవి ఇవి రాస్తారు అన్నమాట మీరు. ఓకే సో 1 minute ఉంది, ఏమైనా డౌట్స్ ఉన్నాయా ఇప్పటివరకు డిస్కస్ చేసిన దాంట్లో? ఎనీ డౌట్స్? మ్యాక్సిమం మీకు ఇవన్నీ చూసుకోండి, ఈ పంచింగ్, షీరింగ్, యాంప్యుటేషన్, టైప్స్ ఆఫ్ మిషన్స్ అంటే అన్ని గుర్తుపెట్టుకోకర్లేదు, కొత్త డిఫరెంట్ టైప్స్ ఆఫ్ మిషన్స్, పంచింగ్ మిషన్ ఉంది, షీరింగ్ మిషన్ ఉంది, కటింగ్ మిషన్ ఉంది, దాంట్లోనే హజార్డ్స్ బోల్డ్ ఉంటే రాసుకోవచ్చు. ఓకే ఎక్కడ ఏ సిలబస్లో, ఐ మీన్ ఏ పేపర్లో మిషన్స్ అనే టాపిక్ వచ్చినా సరే ఇవే రాయండి, ఇది గుర్తుపెట్టుకోండి. ఓకే ఓకే సేఫ్ గార్డ్ మిషన్స్ ఎలా సేఫ్ గార్డ్ చేయాలని చెప్తున్నాడు, టు ప్రివెంట్ కాంటాక్ట్, కాంటాక్ట్ని ప్రివెంట్ చేయమంటున్నాడు, హౌ టు ప్రివెంట్ కాంటాక్ట్ బై యూజింగ్ అప్రోప్రియట్ గార్డ్స్ సెక్యూర్. టు బి సెక్యూర్, సెక్యూర్ అంటే ఏంటి, టు ప్రొటెక్ట్ అవర్సెల్ ఫ్రమ్ ద మూవింగ్ ఎక్విప్మెంట్, ప్రొటెక్ట్ ఫ్రమ్ ఫాలింగ్ ఆబ్జెక్ట్స్, మిషన్ నుంచి ఏంటి ఫాలింగ్ ఆబ్జెక్ట్స్ అవి ఉంటాయి, కొన్ని చెప్పుకున్నాం కదా ఫీడ్ అండ్ డిశ్చార్జ్ ఎండ్ అని ఉంటుంది, ఆ డిశ్చార్జ్ ఎండ్ నుంచి వచ్చిన ఆబ్జెక్ట్ కొంచెం స్లోప్స్ ఉంటాయి, ఆ స్లోప్ ద్వారా కిందకి పడాలి తప్ప డైరెక్ట్గా స్లోప్ లేకుండా ఉన్నదనుకో కాలి మీద అవి పడిపోయే ఛాన్సెస్ ఉంటాయి. సో క్రియేట్ నో న్యూ హజార్డ్, ఫర్ ఎగ్జాంపుల్ మిషన్ మీద వర్క్ చేసినప్పుడు ఉన్న అంటే ఇంప్రాపర్ గార్డ్ ఫిక్సింగ్ అనుకోండి, అది మళ్ళీ న్యూ హజార్డ్లోకి వస్తుంది. ఫైన్,
క్రియేట్ నో ఇంటర్ఫియరెన్స్. ఇంటర్ఫియరెన్స్ అంటే ఏంటి, ఆల్రెడీ ఒక వర్క్ జరుగుతున్నప్పుడు ఇంకో వర్క్ దాంట్లో ఇంక్లూడ్ చేసి చేయకూడదు. ఓకే, అలో.